이 극장에 오신 여러분들께 제 특별히 하나 말씀드리겠습니다. 정말이죠? 잠시만요. 저 메모를 하나 좀 해야겠습니다. 죄송합니다. 이 사람들이랑 오랜만에 이야기를 하니까 뭐 재밌는 얘기가 하나 떠오르네요. 제가 아까 무슨 얘기를 하고 있었죠? 제가 무슨 얘기하고 있었죠? 뭐 상관없습니다. 그게 지금 중요한 게 아니니까. 그것보다도 제가 지금 생각난 이 이야기가 훨씬 더 재밌을 겁니다. 장소는 바로 이 극장입니다. 어느 한 공연의 첫 공연이 시작되려는 어느 한 극장에 수많은 예술 애호가들이 모여서 서로 저마다 인사들도 한마디씩 하고, 이 무슨 작품인지 모르겠지만 이 작품에 대해서 한마디씩 떠드시는데, 그 중에 단 한 명 예외가 있었으니 그의 이름은 바로 이반 일리치 체르디아프! 국가공원관리부 출신의 말단 직원으로 일하고 있는 이반 일리치 체르디아프가 인생에서 단 한 가지 열정을 다 바치고 있는 게 있다면 그것은 바로 이 연극영입니다. 그저 또한 승진하는데 욕망과 욕심과 희망에 불타고 있어 매일매일 열심히 일하고 있었죠. 그런 인생에서 잠시 떠나 인생의 커다란 즐거움을 만끽하기 위해 오늘도 이 로스토브의 작품 수염난 백작 부인을 감상하기 위해 가장 좋은 자리 2좌석을 예약해놨던 것입니다. 그러나 너무나도 가슴 뛰고 신기한 일이 벌어졌으니 그것은 바로 그가 일하고 있는 국가공원관리부의 최고 책임자인 미하일 드라셀로프 장관께서 극장에 나타난 것이었습니다. 박수! 고맙습니다. 안녕하십니까, 카카. 뭐라고? 카카, 전 이반 일리치 체리디아 코프라고 합니다. 이렇게 만나뵙게 돼서 정말이지 영광입니다. 내가 사내를 알던가? 저는 바로 카카께서 담당 옮기신 공원 관리부에서 일을 하고 있습니다. 그러니까 카카를 위해 일을 하고 있는 셈이죠. 숲풀가의 개장직을 맡고 있습니다. 그래. 수고하게. 숲을 잘 가꿔주게. 네, 열심히 하겠습니다. 왜요? 몰라. 카카, 제 아내가 인사를 드리고 싶다는데요. 네, 제 아내입니다. 체리디아 코프 부인이죠. 안녕하세요, 장관님. 예, 반갑습니다. 반갑습니다. 사모님, 제 아내 체르디아 코프 부인입니다. 안녕하세요, 사모님. 네, 처음 뵙겠어요. 네, 만나뵙게 되어 영광입니다. 제 아내 남편입니다. 안녕하세요. 안녕하세요. 미안합니다. 미안합니다. 구경 잘하십시오, 카카. 그럴 것을. 이런 황금 같은 기회를 얻게 된 게 신이 난 이반 일리치 체르디아프는 제듯이 의자에 기대어 연극을 감상하기 시작했습니다. 근데 이제 장관과 아는 사이가 되었을 뿐만 아니라 어떻게 생각해보면 장관과 친해졌다고도 할 수 있으니까요. 그런데 바로 그 순간 아무런 예고도 경고도 없이 마늘하면서 친 날벼락과도 같이 이반 일리치 체르디아프는 몸을 뒤로 크게 제쳤다가 카카! 이런 자식. 카카, 이거 정말 죄송합니다. 제가 정말 수고차례 졌습니다. 괜찮아. 별거 아니니까
신경 쓰지 말고. 네? 그게 아니라니 그럴 리가 있습니까? 진짜 죽을 죄를 졌습니다. 제가 이런 실수를. 아유, 왜 이리 호들갑이가? 괜찮다니까. 걱정하지 말란 말했어. 아니 제가 어떻게 제가 목을 닦아드리겠습니다. 그렇게라도 해야만 제가 좀 괜찮다니까. 왜 이러는 건가? 하지만 제 칠이 튀어서 카카 머리가 온통 침투성인데요. 정말이지 죄송합니다. 죄송합니다. 정말이지 큰놈의 지책이 앞서 제가 이 차가버를 네, 죄송합니다. 죄송합니다. 자기가 의문실까봐 걱정하시지 않습니다. 아마 구멍에 뭐 아무리 연극을 고려해도 이반의 머릿속에서는 오직 한 가지 생각만이 점점 커지고 있었습니다. 바로 아무런 동기도 예고도 없던 재채기 단 한 번이 그의 머릿속에서는 점점 커져서 적군을 향해 발사하는 대포선처럼 커지기 시작했습니다. 그리고 그의 머릿속에서는 방금 그 악몽 같은 순간이 천천히 대포를 되면서 그 끔찍함이 확인되고 있었습니다. 정말 아주 재밌었어. 정말 재밌었어요. 진짜 재밌어요. 실한다 카카. 누구지? 접니다. 체리대학 쿠프입니다. 조심해 이거 아까 재채기한 사람이에요. 이제 또 안 할 겁니다. 재채기는 다 했어요. 그나저나 밖에 날씨 쌀쌀한데 혹시 감기라도 드실까 걱정도 하고 있습니다. 아직도 그 걱정인가? 여보게, 그건 우연히 일어날 수 있는 상황이었어. 어쩔 수 없지 않은가? 그건 그렇고 연극 어땠는가? 아주 재밌었지. 네, 아주 재밌었죠, 이거. 네? 재밌어요? 네, 그렇죠. 네, 정말 재밌습니다. 몇 년 만에 웃어봅니다. 그래. 어떤 부분이 제일 재밌었는가? 어떤 부분이라뇨? 제가 재채기했던 얘기 아닙니까? 가자, 숙제를 줬습니다. 좀 얼른 잊어버리라니까. 여보, 갑시다. 비라도 올 것 같은데 머리가 엉망이 되겠어. 조심들 좀 하라 그래요. 그럼 당신 머리. 드디어 나 망했어. 난 내일 아침이면 당장 고가자. 아니, 최소한 지금 일하고 있는 수풀가에서 씨발 잠깐만 쫓겨날까. 너무 걱정하지 말아요, 일단. 뭐라고? 너무 깊게 신경 쓰지 말라고요. 당신이 한 의미없는 재치기쯤 장관님은 그냥 벌써 잊어버렸을걸요? 그런가? 당신 생각에 정말 그런 거 같아? 저도 약간 걱정이. 그렇게 둘이는 걱정스럽게 집으로 돌아왔습니다. 가요. 집에 가요. 네? 소자, 장난님 토끼타워라도 사다 드릴까? 아니요. 가. 한순간 밝게 빛나던 그의 작은 밝은 꿈. 한순간에 환상조가 있고 난 것입니다. 왜 이런 일이 나한테
생긴다. 바보 먹정이. 그놈의 영국 구경 뭐하러 갔지? 아니야. 아니야. 객실이 뻐기느라 특석에 앉지 말고 그저 낮은 계급 사람처럼 일반석에 앉을 거야. 그래, 우린 서로 평범하게 재치기 한 사람들 아니야? 아우 정말. 잘 시간이에요. 먹어? 가만히 있어봤습니다. 내가 직접 장관님을 찾아갔다. 직접 찾아가서 아주 예의 바르고 정직하고 효과적이면서 매력적으로 설명을 하면 그래, 장관님도 별수 없이 용서하실 거야. 아니 이미 다 잊어버린 장관님한테 또 기억나게 해줄 거면 어떡하려고 그래요 진짜. 아니야. 나 남자야. 점잖은 신사라면 신사다운 행동을 해야지. 그렇게 그날은 가고 다음날이 밝았습니다. 그리고 그날은 마침 장관님께서 직접 탄원을 듣는 날이셨기 때문에 이반은 자기보다 먼저 앞선 5, 60명의 탄원이 다 끝날 때까지 기다려야만 했죠. 그렇게 오전이 가고 오후가 다 끝날 무렵이 되어서야 이반의 차례가 되었습니다. 장관. 다음 사람. 벽화! 저 마지막 사람입니다. 좋아. 마지막 사람. 카카, 바로 접니다. 그래. 뭘 탄원하러 왔나? 저 탄원할 게 없습니다. 탄원하러 온 게 아니니까요. 아니, 그럼 뭔가 내 시간을 낭비하러 왔나? 아닙니다, 카카. 저 용서를 빌려 왔습니다. 제가 한 책 속에는 아무런 정치적 사회적 동기도 없고요. 어떤 척이나 폭력도 없는 아주 순수한 신께서 시키시는 행동이었습니다. 그래서 저는 제 코가 생각난 나를 저주합니다. 정말이지 이건 제가 잡던 게 아니라 제 코가 잡던 거예요. 그러니 제 말은 이 꼴을 원하실 때 젊은이. 네, 카카! 내 말 잘 들게. 난 자네 코에 대해 조금도 유감이 없어. 그런 하찮은 일에 신경 쓸 정신이 없단 말이세. 그러니 집에 가서 따뜻한 물로 목욕이나 하게. 차가운 물로 해도 상관은 없고. 좌우간 뭐든 하라고. 응? 에이, 그렇지. 예스! 예스! 감사합니다. 신의 축복이 카카, 사모님과 온 가족이 넘치시기를. 그래서 나날은 행복하시고 밤엔 나보다도 더 행복하시기를. 드디어 안도감이 그의 몸을 감싸게 되었습니다. 하지만 카카의 창문 밖에 새들이 날아와 노래하고 카카의 커피가 진하고 뜨겁게 핍니다. 그렇게 무겁던 짐이 일순간에 벗겨진 것이지요. 카카가 앉았던 이 의자를 숭배합니다. 그리고 그 의자에 앉았던 카카의 바지도 숭배합니다. 그렇게 이반은 춤추고 노래하며 집으로 돌아갔습니다. 정말 이 인생은 기쁘고 즐겁고 행복한 것입니다. 아니, 저 행복합니다. 그러나 이반은 집으로 돌아가 곰곰이 생각했습니다. 가만히 있자. 혹시 내가 아주 잔인하고 인정 없는 농담의 대상이 되어서 놀림을 당한 건 아닐까? 장관이 나를 무시한 것은 아닐까? 나를
것도 없으면서 왜 그렇게 무시한 태도로 막대했지? 제 책임이 정말 별게 아니라면 왜 나를 꼴도 보기 싫은 듯이 빨리 집으로 가라고 했을까? 맞아. 그날 밤에 당한 일이 화가 나서 긴장된 게 아닐까? 이반은 몹시 화가 났습니다. 아! 몹시 화가 나! 그렇게 고뇌하며 밤을 새는 이반은 다음날 아침 되자 아내 소냐를 불렀습니다. 소냐! 네, 여보, 왜 이래요? 아니, 무슨 일이에요? 나 무시를 당했어. 모욕을 당했다고. 아니, 누구한테요? 누가 당신같이 점잖고 예의 바른 사람을 무시하고 모욕한단 말이에요? 네? 누구냐고. 브라질 부장관이 그자가 그랬다고. 아니, 그자가 뭐라고 그렇게 해요? 어? 악당 같은 이라고 씨. 나를 교활한 수법으로 농락하다니. 하마터면 깜빡 속아 넘어갈 뻔했다니까. 어쩐지 생긴 게 이건 교활스럽더라니? 맞아. 그런 교활한 방법으로 장관까지 됐을 거야. 맞아, 어? 딱 그랬을 거라. 모든 게 다 계획적이야. 씨. 내가 자기한테 찾아가 필도록 모든 걸 꾸민 거고, 난 거기에 속아 넘어가서는 씨 무시를 다 바보거리고 씨. 소냐, 내가 얘기를 하겠어. 하루 개국의 의견을 얘기해 주겠다 이거야. 그래요, 좀 살살 얘기하고 와요, 좀. 세상은 모든 사람 위에 만들어진 거고, 따라서 어떤 나라에 어떤 색깔이라도 다른 사람한테 지책을 할 수 있는 거라고. 그래. 무시를 당할 건 내가 아니라 바로 씨, 장관이라고. 씨. 그렇게 이반은 다시 그 자리를 무시하러 갔습니다. 아유. 자, 다음 사람. 다음 사람. 장관님 왜 저를 도와주시겠어? 뭐, 저를 도와달라고 하느님께 주겠어요. 얘기해보세요. 선생님! 잠깐만! 지금 아니 안 났어. 수저들. 자, 마지막 사람. 거기 마지막 사람. 해. 아니, 뭐야? 뭐라뇨? 첩니다 아까 저를 모르시겠습니까? 예? 제 얼굴을 보세요. 바로 첩니다. 제가 다시 왔습니다. 다시 왔다고? 이봐, 체르비아 폭풍입니다. 카카가 말씀하신 대로 집으로 돌아가긴 했지만 더운 물이나 찬물이나 목욕은 안 했습니다. 아이씨, 누가 일시로 오는 들여보는 거야? 대체 저는 뭐야? 뭐냐고요? 제가 누구냐 이건가요? 네! 카카께서 거기 그 큰 책상 뒤에 앉아서 자네 대체 뭐야? 하고 질문하실 수 있으시겠죠. 멋진 책상에다 청간이란 높은 자리에 키조개 일본이니까 저 같은 밑바닥 부모에게 뭐냐고 물을 수 있겠죠. 그리고 그 속에는 이런 뜻이 들어있어서 사람이란 봉사하는 쪽이랑 봉사받는 쪽이 있기 마련이고, 명령한 사람과 복종한 사람이 있고, 철하는 쪽이랑 철받는 게 당연하다. 그래서 누군가는 무시를 하는 거고, 누군가는 모욕을 당하는 게 하나도 이상할 거 없다는 거죠.
그래서 저한테 쉽게 얘기하신 겁니다. 자네 뭐야 하고 말이죠. 아니 거기 서서 무슨 헛소리야? 용건이 나래. 예. 저뭐 씨. 전! 뭐? 씨. 저 택시기하고 사람이 와서 어우 씨. 이번에 확실한 용거 가지고 있어서 정말 완전 꺼지라고. 내가 면상 따위 더 이상 보고 싶지 않으니까. 알았어. 한 번만 더 해. 알았어. 아우 진짜 씨. 자네 이름이 뭐라 그랬지? 이봐 쟤네들 우와 갑자기 이런 새벽 분위기 같은 거. 야! 대가리 쓰레기. 뭐라 자식이 기생충 같은 새끼야. 빠지 같은 자식아. 때리지 마세요. 아니라고. 나 날려 진짜. 으이씨. 진짜 씨. 그 순간 입안의 몸 안에서는 무언가 무너져 내리고 있었습니다. 몸속 아주 깊은 곳에 아주 소중한 무언가가. 그래서 한번 고장나면은 다시는 고칠 수도 없는 그런 무언가가. 그야말로 생명력 그 자체라고 할 수 있는 것이 무너지고 있었던 것입니다. 이제 모든 것이 끝났습니다. 모든 것이 다 이 순간에. 그 다음에 일어난 이야기는 간단합니다. 이반 체르니아코프는 집으로 돌아가 옷을 옷걸이에 걸어